겨울에 피는 꽃 세상이 온통 하얘 눈꽃이도 눈꽃 봄꽃들은 알록달록 예쁜데 알록달록 알록달록 이렇게 추운 겨울에는 꽃이 안 피겠지? 추운 겨울엔 당연히 아! 있어! 어? 복수처 복수처? 하얀 눈 속에서 피어나는 신비로운 꽃이야 정말? 옛날 옛날에 안개의 성에 구노라는 아름다운 공주가 살고 있었대 구노의 아버지는 토룡의 신에게 구노를 시집 보내려 했는데 토룡의 신을 좋아하지 않은 구노는 어디론가 도망가 숨어버렸대 화가 난 아버지는 구노를 찾아내 한 포기 풀로 만들어버렸는데 한겨울 그 풀에서 구노처럼 아름답고 가녀린 노란 꽃이 피어난 거야 그 꽃이 바로 복수초래 다쁘나쁘구나! 우와! 그런 꽃이 있다니! 보고 싶지? 응! 가자! 뭐, 뭐야? 내, 내 호빵! 크랭키와 친구들! 모두들 눈 속에 핀 꽃을 찾아보지만 보이지 않았어요 이 근처엔 없나 봐 그러게 너희들 여기서 뭐하고 있어? 피어! 피어! 프랭키와 쿠왕, 퐁은 만년 동안 눈이 내린다는 만년설산에 왔어요 누네 성에만 안 들어가면 돼! 누네 성에만! 저기 만년설산에서 복수초를 본 적이 있어 하지만 저 산 누네 성에는 절대 들어가면 안 돼! 왜? 저 성 안에는 무시무시한 마녀가 살고 있어! 마녀? 누네 여왕이라고 살아있는 건 뭐든지 얼음으로 만들어버리는 무시무시한 마녀야 지금까지 누네 여왕을 보고 살아 돌아온 사람은 아무도 없대! 쿠왕! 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 노랑꽃이라고 했지? 어! 시원해! 사탕 껍질로 뭘 하려는 걸까요? 사탕 껍질로 뭘 하려는 걸까요? 여기 있나? 여기 있나? 찾았다! 어? 진짜? 여기 여기! 어디! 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 진짜! 뭐야! 사탕 봉지잖아! 정말! 거두사! 구왕! 정말 장난꾸러기! 구왕! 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 우와! 성공이다! 확! 응? 어? 뽕! 으악! 으악! 살아있는 건 뭐든지 얼음으로 만들어버리는 무시무시한 마녀야! 으악! 어, 어떡해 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 봉이 떨어져 안 돼 우리 가볼까? 뭐야! 어? 넌 누구야? 난... 쉿! 여기 아주 무서운 마녀가 살고 있대 살아있는 건 다 얼려버리는 무시부시한 마녀인데 근데 혹시 내 친구 못 봤어? 프랭키 물어봤으면 손을 떼줘야죠 미안 미안 우린 저기 동화마을에서 온 프랭키하고 쿠앙 안 물어봤거든? 대충장해 야, 이 꼬다! 우와, 봐봐! 봐봐! 우와! 예뻐! 우와, 예쁘다 우와, 진짜 맛있는 귤처럼 돌았다 다 있는 뿔! 파인애플? 응! 귤이랑 파인애플 같아 먹는 거야? 응? 뭐야, 귤 몰라? 몰라 말도 안 돼! 그 맛있는 걸 못 먹어봤다고? 여긴 계속 눈이 내려서 그런 거 안 나는데 내 적은 뭐 많아! 난 못 내려가는데 눈을 만들어야 하니까 뭐? 네가 왜 눈을 만들어? 눈의 여왕이니까 그럼 네가 바로 그 마녀야! 마녀 아니야! 살려주세요! 아까 모르고 제가 마녀 아니라고! 마녀 아니야? 피노키오가 마녀라고 했는데 피노키오? 이 성에 누가 온 건 너희가 처음인데 정말? 정말? 나 얼음으로 안 만드는 거야? 내가 왜? 살았다, 살았다! 배고파! 꿀빵이다! 아무야! 너도 먹을래? 아, 아니! 난 그런 거 안 먹어! 맛있는데? 자! 얼른 같이 먹자! 징징이! 진짜 맛있지? 먹을만하네! 아니야, 맛있다! 미안해! 이은이 뭐야? 미사! 미사! 미사는 아빠가 결혼하라고 안 해? 뭐? 그럼, 고맙게지 말고 나랑 결혼해? 그대로! 응야! 내가 뭘 결혼해야 해! 또 놀러 올게! 정말? 좋아? 어머, 좋다기 보다! 안 좋아? 어, 아니, 좋은가? 안녕! 안녕! 다음엔 불 가져올게! 관약불도! 잘 가! 오늘 프랭키와 친구들은 전설의 꽃 복수초도 보고 새로운 친구도 생겨서 정말 행복한 하루였어요. iso! 나, 내가, 나,